여기가 바로 어디죠? 네, 에스티코 메세나폴리스 매장입니다. 네, 여기에 마포에 있는 메세나폴리스점에 나와 있습니다. 오늘 여러분들께 특별한 아이템들, 특별한 가격에 소개를 해드릴 테니까요. 여러분들을 천천히 구경하시면서 구매하기 버튼까지 누르시면 될 것 같습니다. 네, 먼저 이 베스트 소개를 좀 부탁드려요. 네, 일단 프리미엄 구스 다운이어서요. 겉감은 나일론 소재로 사용을 해서 굉장히 부드럽고 약간 이렇게 실키한 광택감이 되게 포인트예요. 너무 고급스럽습니다. 네, 포멀한 착장을 하실 때는 이렇게 브이넥으로 연출하실 수 있습니다. 핸디님이 입고 있는 네이비 컬러, 그리고 블랙 컬러 이 두 가지가 있고요. 원플러스 원으로 구매하시면 좀 더 저렴하게 구매를 하실 수가 있습니다. 네, 오! 저희 모델님께서 와인 컬러를 이렇게 착용을 하고 오셨어요. 와인 컬러 궁금해하셔가지고 네, 와인 컬러 입으시니까 또 느낌이 확 달라요. 좀 더 포인트가 되고 너무 예쁜 컬러예요. 오늘 준비한 버건디하고 네이비는 이렇게 레귤러 카라로 조금 더 포멀한 느낌을 연출하기 용이하고요. 네, 또 다른 화이트 셔츠 하나는 이렇게 버튼다운 카라를 이용해서 조금 더 단정한 느낌을 원하시는 고객분들에게 추천드립니다. 그리고 제가 입은 블루하고 화이트는 네, 화이트 컬러 네, 이렇게 세미 와이드 카라가 적용돼 있어서 조금 더 유니크한 포인트를 주고 싶으신 분들은 추천드리는 아이템입니다. 네, 너무 예뻐요. 그리고 스포고요. 저희 다운 패딩이고 또 솜털 80에 기털 20 충전제가 들어가 있고요. 안쪽 안감까지 굉장히 너무 고급스러워. 안에 보아털이 들어가 있고 또 안에는 퀄팅 라인으로 따뜻하게 입으실 수, 폭신폭신하게 입으실 수 있도록 제작이 됐습니다. 이너 포켓도 있어서 뭐 간단한 소지품들을 편하게 넣으실 수 있고요. 이쪽에는 이렇게 대각으로 이너 포켓이 들어있습니다. 한번 보여드릴까요? 네, 이게 깔끔한 느낌입니다. 이렇게 나와주셨습니다. 아, 정말 깔끔하고 클래식한 코트예요. 소재도 너무 좋고요. 이 소재 어떤 건가요? 기본적으로 캐시미어가 10% 내외로 들어가 있고요. 울 포지션까지 합치면 울 함량이 한 85%. 한겨울에 이렇게 울 코트 가지고 계시면 이렇게 가볍게 셔츠에 패딩 베스트 레이어드해서 입으실 수도 있고 정장 위에 조금 더 포멀하게 착용도 가능하시고요. 네, 이렇게 정말 깔끔하고 너무 예쁩니다. 네, 이 네이비 컬러는 이 카라 부분이 피크드 카라로 약간 포인트를 주었어요. 네, 이렇게 포인트가 여기 보시면 달라요. 네, 카라가 약간 뾰족하게 마감을 했습니다. 그리고 네이비 원단은 은은한 헤링몬 패턴이 바닥에 깔려 있어서 조금 더 고급진 느낌을 연출합니다. 네, 이 네이비 컬러 안에도 이렇게 배색이 들어가 있으니까요. 네, 고급스럽게 착용을 하실 수가 있습니다. 스티코 20SS 신상 팬츠인데요. 아, 신상! 네, 이렇게 이제 다른 컬러의 원단을 꼬아서 만들어서 기본적으로 이렇게 멜란지 느낌이 잘 연출이 돼요. 그리고 폴리우레탄 함량이 높아서 되게 스트레치가 편해요. 그래서 뭐 좀 격렬한 움직임을 할 때도 불편함이 없으시고요. 허리 왼쪽에 보면은 이렇게 고무밴드가 들어가 있어요. 그래서 뭐 점심 식사나 하루 종일 착용하실 때 장시간 운전이나 앉아계실 때 굉장히 편한 느낌을 연출할 수 있습니다. 발수 코팅이 되어 있어서 간단한 오염이 묻었을 때 툭툭 털어내시면 바로 착용 가능하십니다. 맞아요. 안감이 달라요. 안감이 기본 안감과 그리고 기모 안감, 따뜻한 기모, 부들부들한 기모 안감으로 선택을 하실 수가 있어요. 그래서 이렇게 앞쪽에는 스티치로 포인트를 줬고요. 네, 또 왼쪽 하단에는 이렇게 와펜으로 포인트를 주었어요. 그래서 솔리드 컬러지만 밋밋하지 않게 포인트를 주었고 기본적으로 핏이 포멀한 착장에 어울리도록 약간 핏하게 제작되었어요. 그래서 이렇게 조금 마르신 분들은 정사이즈를 추천드리고 조금 더 여유 있게 입고 싶으신 분은 한 사이즈 크게 추천드립니다. 함께 해주셔서 너무 감사하고요. 저희 도움 주시는 MD님, 그리고 또 모델님 모두 모두 감사합니다. 많은 도움이 되셨길 바랍니다. 여러분 저희는 다음에 또 찾아뵐게요. 안녕! 안녕!